港铁买咗嘅国产白卡列车终于正式亮相，星期日开始喺观塘线行驶，取代而家用咗40年嘅英国制列车。咁新车到底有咩唔同呢？我哋一齐入去车厢睇睇。嗱，就咁睇，好似比之前嘅列车光慢咗，因为全车都用咗 LED 灯。上落车嘅位置都比之前阔落，就连扶手都比之前嘅列车多。座位方面，港铁就话系用咗人体工学设计，位同位之间有波浪分隔，椅背亦多咗一个 iPad， 坐低系咪舒服啲就见仁见智啦。至于新车嘅动态路线图，屏幕就比现有嘅屯马线列车再大咗。港铁2016年就买咗93列呢款新列车，预计观塘线出年就会更换全部13列列车，之后就轮到荃湾线、港岛线同埋将军澳线。预计2029年就全部更换完成，不过新车暂时都会沿用旧信号系统，最快要到2025年至2026年先会为荃湾线列车更换新嘅信号系统，之后逐年为其他市区线更换。喺车尾紧急出口嘅车道咧，我哋喺嗰度有一个智能嘅装置，当有乘客有需要要将呢道门推出去离开车厢嘅时候咧，即时嗰个智能就會裝置咧，就會將信號咧就去控制中心，比傳統現時嗰個信號咧，只係俾司機知道咧，係更快清楚，讓控制中心即時做好一啲保護嘅工作。